ఓకే హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు ఈ వీడియోలో ఒక మినీ ఫ్రిడ్జ్ అనేది ఏ విధంగా తయారు చేయాలి చూపిస్తాను ఫ్రెండ్స్. మీరు చూడొచ్చు వీడియోలో నేను లైట్స్ కనెక్షన్ ఇచ్చాను, అలాగే ఇక్కడ పవర్ సప్లై కూడా ఇచ్చాను ఫ్రెండ్స్. పవర్ సప్లై ఇవ్వడం వల్ల ఈ ఫ్యాన్స్ అనేది తిరిగి మనకి కూలింగ్ అనేది ఇస్తుంది ఫ్రెండ్స్. ఓకేనా, మీకు లైట్స్ ఒకవేళ వద్దనుకుంటే లైట్స్ కనెక్షన్ ఇవ్వకండి. ఇప్పుడు మీరు చూడొచ్చు ఫ్రెండ్స్ వీడియోలో. ఇప్పుడు నేను డోర్ ఓపెన్ చేసి ఇక్కడ ఒక వాటర్ బాటిల్ పెట్టాను ఫ్రెండ్స్. ఇది చాలా కూల్గా అయింది వాటర్ బాటిల్ అనేది. ఈ ప్రాజెక్ట్ అయితే చాలా సింపుల్ ఫ్రెండ్స్. ఈ ప్రాజెక్ట్ అయితే ఫేక్ కాదు. మీకు కానీ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్. కింద కానీ రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ నొక్కి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకుంటే నేను ఎప్పుడు ఈ వీడియో పెట్టినా ఫస్ట్ మీరే చూడొచ్చు ఫ్రెండ్స్. ఓకేనా, ఇంకా లేట్ చేయకుండా వీడియో స్టార్ట్ చేసేద్దామా? లెట్ స్టార్ట్ ఫ్రెండ్స్. మనం ముందుగా ఒక CPU ప్రాసెసర్ కూలింగ్ ఫ్యాన్ కావాలి ఫ్రెండ్స్ విత్ హీట్ సింక్. ఓకేనా, ఇప్పుడు మనం ఈ ఫ్యాన్ని మనం ఒక సైడ్ పెట్టాలి ఫ్రెండ్స్. దీని తర్వాత మనకు ఒక హీట్ సింక్ కాంపౌండ్ కావాలి ఫ్రెండ్స్. దీని లింక్ కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. ఇప్పుడు ఆ హీట్ సింక్ కాంపౌండ్ ఓపెన్ చేసి మనం ఆ కూలింగ్ ఫ్యాన్ పైన ఈ విధంగా మనం పేస్ట్ చేయాలి ఫ్రెండ్స్. ఇప్పుడు మనకు ఒక పెల్టియర్ మాడ్యూల్ కావాలి ఫ్రెండ్స్. దీని లింక్ కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. దీంట్లో ఒక సైడ్ వచ్చేసి కూలింగ్, ఇంకో సైడ్ వచ్చేసి హాట్ ఫ్రెండ్స్. ఓకేనా, ఇప్పుడు ఈ పెల్టియర్ మాడ్యూల్ వచ్చేసి మనం ఆ హీట్ సింక్ పైన ఫిక్స్ చేయాలి ఫ్రెండ్స్. ఈ హీట్ సింక్ కాంపౌండ్ వచ్చేసి మనకి గమ్లాగా యూజ్ అవ్వదు ఫ్రెండ్స్. ఓన్లీ ఇది ట్రాన్స్ఫర్ చేయడానికి యూజ్ అవుతుంది, హీట్ ట్రాన్స్ఫర్ చేయడానికి. ఇంకొంచెం హీట్ సింక్ కాంపౌండ్ తీసుకొని పెల్టియర్ మాడ్యూల్ టెక్స్టైల్ వచ్చేసి మనం పట్టించేయాలి ఫ్రెండ్స్ ఈ హీట్ సింక్ కాంపౌండ్ అనేది. దీన్ని మీరు ఎక్కడ గ్యాప్ లేకుండా ఈ హీట్ సింక్ కాంపౌండ్ అనేది బాగా పేస్ట్ చేయాలి ఫ్రెండ్స్. ఓకేనా, ఇప్పుడు మనకు ఒక హీట్ సింక్ కావాలి ఫ్రెండ్స్. ఈ హీట్ సింక్ వచ్చేసి ఆ పెల్టియర్ మాడ్యూల్ పైన మనం స్టిక్ చేయాలి. ఇప్పుడు ఈ పెల్టియర్ మాడ్యూల్ పైన ఆ హీట్ సింక్ అనేది నేను పేస్ట్ చేస్తున్నాను ఫ్రెండ్స్. ఇది ఏం మనకు స్టిక్ అవ్వదు ఫ్రెండ్స్. ఇక్కడ సైడ్స్ హోల్స్ ఉంటాయి కదా ఫ్రెండ్స్, ఇవి వచ్చేసి మనం స్క్రూస్తో హీట్ సింక్కి అలాగే పెల్టియర్ మాడ్యూల్ కనెక్ట్ చేసేయాలి. మీరు చూడాల్సి ఫ్రెండ్స్ వీడియోలో నేను స్క్రూస్తో టైట్ చేస్తున్నా హీట్ సింక్ అనేది. ఇక్కడ మెయిన్గా ఏమంటే పెల్టియర్ మాడ్యూల్ వచ్చేసి 2 హీట్ సింక్స్ మిడిల్ పాయింట్లో ఉండాలి ఫ్రెండ్స్. ఓకేనా, ఇప్పుడు మనకు ఒక 12 volt CPU ఫ్యాన్ కావాలి ఫ్రెండ్స్. దీని లింక్ కూడా కింద డిస్క్రిప్షన్ బాక్స్లో వచ్చి మనకు వచ్చి బై చేసుకోవచ్చు. ఈ 12 volt ఫ్యాన్ వచ్చేసి మనం హీట్ సింక్ పైన ఫేక్ క్విక్తో స్టిక్ చేసేయాలి ఫ్రెండ్స్. ఓకేనా, చూడండి ఫ్రెండ్స్ నేను ఫేక్ క్విక్తో ఈ CPU ఫ్యాన్ అనేది ఫిక్స్ చేస్తున్నాను హీట్ సింక్స్ పైన. ఇప్పుడు పెల్టియర్ మాడ్యూల్ అలాగే 2 CPU ఫ్యాన్కి పాజిటివ్ పిన్స్ ఉంటాయి కదా ఫ్రెండ్స్. 2 CPU పాజిటివ్ పిన్స్ అండ్ అలాగే పెల్టియర్ పాజిటివ్ వచ్చేసి మనం మూడింటిని జాయిన్ చేయాలి ఫ్రెండ్స్. మీరు చూడొచ్చు వీడియోలో. ఇప్పుడు నేను 3 వైర్స్ని జాయిన్ చేస్తున్నాను, మీరు విధంగానే జాయిన్ చేసాను ఫ్రెండ్స్. ఓకేనా, అండ్ అలాగే పెల్టియర్ మాడ్యూల్కి CPU ఫ్యాన్స్కి నెగిటివ్ వైర్స్ ఉంటాయి కదా ఫ్రెండ్స్, ఇవి కూడా జాయిన్ చేసాను ఫ్రెండ్స్. మీరు చూడొచ్చు ఫ్రెండ్స్ వీడియోలో క్లియర్గా. ఇప్పుడు మనకు ఒక ఫోమ్ షీట్ కావాలి ఫ్రెండ్స్, అంటే థర్మాకోల్ కొంచెం కావాలి. మనం ఇంతకుముందు స్టిక్ చేసిన టోటల్ హీట్ సింక్ ప్యానల్ తీసుకొని ఫ్రెండ్స్ ఇప్పుడు మనం థర్మాకోల్ పైన ఇది ఫిక్స్ చేయాలి ఫ్రెండ్స్. ఇది ఫిక్స్ చేసే ముందు నేను దీనిపైన ఉన్న ఫ్యాన్ని రిమూవ్ చేశాను ఫ్రెండ్స్, ఎందుకంటే ఇది హీట్ సింక్ కన్నా పెద్ద సైజులో ఉంది ఫ్రెండ్స్ ఫ్యాన్ అనేది. మీరు మాత్రం హీట్ సింక్ అండ్ అలాగే 12 volt ఫ్యాన్స్ సేమ్ సైజులో ఉండేది చూసుకోండి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, థర్మాకోల్తో నేను ఈ షేప్లో స్టిక్ చేశాను ఫ్రెండ్స్. మీరు కూడా ఈ షేప్లోనే ఫిక్స్ చేశాను ఫ్రెండ్స్ ఈ థర్మాకోల్ అనేది. ఇప్పుడు మనం ఇంతకుముందు కనెక్ట్ చేసిన వైర్స్ అలాగే ప్యానల్ తీసుకోండి ఫ్రెండ్స్. దీనిపైన CPU ఫ్యాన్ కూడా ఫిక్స్ చేశాను, మీరు చూడొచ్చు వీడియోలో. ఇప్పుడు ఈ హీట్ సింక్ ప్యానల్ అంతా వచ్చేసి ఫ్రెండ్స్ మనం ఇంతకుముందు చేసిన థర్మాకోల్ క్యూబ్ పైన ఫిక్స్ చేయాలి ఫ్రెండ్స్. ఇప్పుడు మనం పెల్టియర్ మాడ్యూల్ అండ్ అలాగే 2 CPU ఫ్యాన్స్ నెగిటివ్ వైర్స్ ఉంటాయి కదా ఫ్రెండ్స్, ఇవన్నీ జాయిన్ చేశాను ఫ్రెండ్స్. ఓకేనా, మీరు చూడొచ్చు వీడియోలో. అండ్ అలాగే పాజిటివ్ పిన్స్ కూడా ఉంటాయి కదా ఫ్రెండ్స్ ఈ మూడింటికి, ఇవి కూడా జాయిన్ చేశాను ఫ్రెండ్స్. ఓకేనా, దీంట్లో అయితే మెయిన్గా సర్క్యూట్స్ ఏ ఉంటాయి ఫ్రెండ్స్ ఈ ప్రాజెక్ట్లో. ఇప్పుడు మనకు 12 volt DC సాకెట్ కావాలి ఫ్రెండ్స్. ఈ DC సాకెట్స్కి మనం ఈ వైర్స్ అనేది సాల్డరింగ్ చేసేయాలి ఫ్రెండ్స్. మీరు కానీ నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి దాని పక్కన ఉన్న బెల్ ఐకాన్ నొక్కి ఆల్లో పెట్టుకోండి ఫ్రెండ్స్. ఓకేనా, ఇప్పుడు 12 volt 2 ampere నేను పవర్ సప్లై ఇస్తున్నాను ఫ్రెండ్స్. మీరు కావాలంటే 12 volt 5 amps కూడా ఇవ్వచ్చు. 12 volt 2 amp పవర్ సప్లై కానీ మనకు పైన ఫ్యాన్ అనేది మూవ్ అవుతుంది ఫ్రెండ్స్. ఇక్కడ హాట్ ఎయిర్ వస్తుంది ఫ్రెండ్స్. ఓకేనా, ఇప్పుడు నేను థర్మాకోల్ లోపల చూపిస్తున్నాను ఫ్రెండ్స్. ఇక్కడైతే చాలా కూల్గా ఎయిర్ వస్తుంది ఫ్రెండ్స్. ఓకేనా, ఇప్పుడు కొన్ని మనకి కార్డ్బోర్డ్ షీట్ కావాలి ఫ్రెండ్స్. ఈ కార్డ్బోర్డ్ షీట్ వచ్చేసి మనం ఆ థర్మాకోల్ చుట్టూ పేస్ట్ చేయాలి. అందుకోసం ఒక కార్డ్బోర్డ్ షీట్ తీసుకొని మిడిల్ ఈ విధంగా స్క్వేర్ షేప్లో కట్ చేయండి ఫ్రెండ్స్. ఓకేనా, రెక్టాంగిల్ షేప్లో.
ఎందుకంటే ఇక్కడ మనం కవర్ అనేది పేస్ట్ చేసి చూడడానికి బాగుంటుంది ఫ్రెండ్స్, లోపల ఏమేమి మెటీరియల్స్ పెట్టామని చూడడానికి. ఇప్పుడు నేను దీనిపైన ఒక కవర్ అనేది పేస్ట్ చేశాను ఫ్రెండ్స్, మీరు చూడొచ్చు వీడియోలో. ఇప్పుడు మనం ఆ డోర్ వచ్చేసి మనం ఇంతకుముందు మనం చేసాం కదా ఫ్రెండ్స్, థర్మాకోల్స్ పెట్టి కార్డ్బోర్డ్స్ పెట్టి దానిపైన మనం స్టిక్ చేసేయాలి ఫ్రెండ్స్ డోర్గా. దీనికోసం నేను డోర్ ఓపెన్ చేయడానికి ఒక హోల్డర్స్ తయారు చేశాను ఫ్రెండ్స్ వుడ్ షీట్తో, మీరు చూడొచ్చు వీడియోలో. ఇప్పుడు మనకి 2 నియోడియం మ్యాగ్నెట్స్ కావాలి ఫ్రెండ్స్, ఇది వీటి లింక్స్ కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. ఈ మ్యాగ్నెట్స్ వచ్చేసి ఫ్రెండ్స్ మనం ఇక్కడ థర్మాకోల్ లోపల పెట్టాలి ఫ్రెండ్స్, ఎందుకంటే డోర్ క్లోజ్ అవ్వడానికి టైట్గా ఉంటుంది. దీని బ్యాక్ సైడ్ వచ్చేసి నేను 12 వోల్ట్ DC సాకెట్ని కూడా ఫిక్స్ చేస్తున్నాను ఫ్రెండ్స్, ఓకేనా. మీరు మెయిన్గా గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఫ్రెండ్స్, కొంచెం కూడా బయటికి వెళ్ళకూడదు ఫ్రెండ్స్ ఎయిర్ అనేది. అలా వెళ్ళడం వల్ల మనకు కూల్ ఎయిర్ అంతా అవుట్ సైడ్కి వెళ్ళిపోతుంది బయటికి. ఫ్రెండ్స్ మనం ఇప్పుడు ప్రాజెక్ట్ని టెస్ట్ చేద్దాం ఫ్రెండ్స్, అందుకోసం ఇప్పుడు ఈ డోర్ ఓపెన్ చేసి మనం దీని లోపల ఈ బాటిల్ అనేది పెట్టేద్దాం ఫ్రెండ్స్. ఇప్పుడు నేను మీకు 20x స్పీడ్ పెట్టాను ఫ్రెండ్స్, మీకు చాలా స్పీడ్గా వెళ్తుంది ఇప్పుడు వీడియో అనేది. ఈ డోర్ పైన కవర్ పైన మీరు చూడొచ్చు ఫ్రెండ్స్, ఫాగ్ లేయర్స్ అనేది వచ్చాయి, లోపల కూలింగ్ అవుతుంది కాబట్టి మనకు ఫాగ్ అనేది వస్తుంది. ఇప్పుడు ఈ వాటర్ బాటిల్ పైన కూడా మనకు ఫాగ్ అనేది వచ్చింది ఫ్రెండ్స్, మీరు వీడియోలో చూడొచ్చు. మీరు చూడొచ్చు ఫ్రెండ్స్, ఈ బాటిల్ పైన ఫాగ్ లేయర్స్ అనేది వచ్చాయి. ఈ ప్రాజెక్ట్ అయితే ఫేక్ కాదు ఫ్రెండ్స్, ఓకేనా.